หมอลำเสียงวิหค นก พงศกร กับลูกสาว อ๊ะอาย สกุณาภรณ์ พร้อมที่จะเปิดบ้านพักให้บรรดาผู้อพยพหนีภัยสงครามจากเขตชายแดนกัมพูเชียและไทยให้เข้ามาพักฟรี เพิ่นจะจัดสรรน้ำ ค่าไฟ เพิ่นจะรับผิดชอบเองว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ แหวกแนวแหน่จักหน่อยหนึ่งท่านผู้ชม ข่าวหมอลำผสมกับกลิ่นสงคราม ปัจจุบันนี้ปฏิเสธบ่ได้ว่าภัยสงครามระหว่างสองชาติลาว ขออภัย ระหว่างสองชาติกัมพูเชียและกับพี่น้องชาวไทย ปัจจุบันนี้ห้ำหั่นกันเข้า น่าจะเป็นวันที่ 3 แล้ว ครั้งนี้มีอาวุธยุทโธปกรณ์เกือบว่าทุกชนิดถล่มใส่กันแบบบ่ยั้ง ผู้ที่เดือดร้อนที่สุดคือพี่น้องอยู่ตามเขตชายแดน แต่บ่แม่นเขตชายแดนติดกับฝั่งกัมพูเชีย พี่น้องเลียบเขตชายแดนอยู่ติดกับฝั่งกัมพูเชีย และก็อยู่ลึกเข้ามาทางด้านในเป็น 100 กว่ากิโล เพราะว่ากัมพูเชียได้ตัดสินใจลากเอาอาวุธที่ทรงพลังที่สุดสำหรับกองทัพเขาเจ้ามาใช้แล้ว PHL 03 อาวุธจาก สปป จีน ยิงได้ไกลถึง 130 กิโลเมตร หา 150 กิโลเมตร เพราะฉะนั้นแล้ว โอกาสที่เขาจะยิงมันก็มีสูง เป็นไปได้ให้พี่น้องอยู่ประมาณเลียบชายแดนนี่ประมาณจักจังหวัดท่านผู้ชม เจ็ดแปดจังหวัดบ่ ให้ห่างออกจากเฮือนตนเอง ให้หนีออกจากจังหวัดตนเองอยู่ ให้เข้าลึกเข้ามาทางด้านใน มันจะเป็นการดีที่สุด และคนหนึ่งที่น่าย่องยอและก็น่าชื่นชมใจ ก็คือพ่อนก พงศกร ของน้องอ๊ะอาย สกุณาภรณ์ ออกมาประกาศเนาะ ออกมาประกาศเมื่อ 5 ชั่วโมงว่า พี่น้องชายแดนที่อพยพ ที่พักบ่พอ มาพักบ้านผมเด้อ ตำบลค้อใหญ่ อำเภอกู่แก้ว จังหวัดอุดรธานี มีศาลาวัดใหญ่ๆ มีห้องน้ำ ห้องครัวสะดวกสบาย ผมสิออกค่าน้ำค่าไฟให้เด้อครับ ถ้าบ่คิดว่ามันไกล มาสาเด้อครับ จะได้อยู่กันแบบปลอดภัยเนาะ อุดรธานีห่างจากชายแดนก็ห้วย มันบ่แม่น 500 กิโลพุ้นบ่เนาะ อย่างน้อยๆ ก็สิประมาณ 300-400 กิโลนะ 300 กว่าหา 400 กิโลพุ้นนะเนาะ แต่ถ้ามาได้ก็หากมา ทีแรกข้อยก็คิดว่าจะเปิดบ้านเปิดสำนักงาน แต่เฮามาเบิ่งสำนักงานของเสียงวิหคก็บ่ใหญ่โตมโหฬารปานนั้น อันบอสนก พงศกร เว้านี่ก็คือมาพักอยู่บ้าน บ้านของเพิ่น หมู่บ้านของเพิ่น มันมีศาลาวัดเนาะ ให้พักอยู่ที่ศาลาวัด กว้าง ห้องน้ำสะอาด สะดวกสบาย สำหรับค่าน้ำค่าไฟเพิ่นจะจัดการให้หมด เพิ่นจะเอาให้วัดเอง สำหรับค่าอยู่ค่ากินก็ช่วยกันออกกันเองก็แล้วกัน คันถ้ากรณีว่าพี่น้องตัดสินใจมานี่นะ เดี๋ยวมันก็เป็นข่าว บอสนก พงศกร เฮ็ดข่าว ข่าวออกไปแล้ว FC แฟนคลับ ผู้ที่อยู่บ้านอยู่ตำบลนั่นฮู้ข่าว ว่าพากันแตกหนีอพยพมาแต่พุ้น เขาก็คงจะพากันหาข้าวหาน้ำมาอุ้มชูช่วยเหลือแน่นอน ข้อยเชื่อว่าเป็นแบบนี้ 100 เปอร์เซ็นต์ เห็นบ่ล่ะ เกิดหยังขึ้นมา เอะอะหยังขึ้นมา คือหมอลำนี่มีส่วนร่วมทันทีทันใด FC แฟนคลับ วงการลูกทอก วงการลูกทุ่งก็บ่เห็นผู้ใดออกโตแฮงขนาดนั้น มาพักอยู่เฮือนข้อยเด้อ ข้อยบ่ค่อยเห็น แต่หมอลำนี่คือว่าสุดยอดน้ำใจเขาเจ้าใด ต้องยอมรับหมอลำนี่นะ แล้วก็มีหลายวงหลายองค์กรเนาะ ก็พากันอยากออกโตอยู่ แต่ว่าบอสนก พงศกร ออกโตเอียดแรกเลย ก่อนวงอื่นๆ ด้วยซ้ำไป เห็นบ่ล่ะ ขนาดยังบ่ทันรวยล้นฟ้า ขนาดยังบ่ทันเป็นหมอลำ 100 ล้าน แต่บอสนก พงศกร ก็ยังออกโตแฮง พร้อมที่จะซัพพอร์ต พร้อมที่จะช่วยเหลือ แต่ยังมีวงหมอลำที่เป็นวงหมอลำใหญ่ๆ กว่านี้ โด่งดังกว่านี้ มีเงินมีคำหลายกว่านี้ มิดกิ๊บ เขาเจ้าต้องเอาผลประโยชน์มาก่อน วงหมอลำเขาเอิ้นว่าวงหมอลำธุรกิจ เอาผลประโยชน์มาก่อน ถ้าโตใดผลประโยชน์เข้าโต เขาจึงจะออกมาเคลื่อนไหวเฮ็ด ถ้าอันใดประโยชน์บ่เข้าโต กะมิดไปหั่นแหละ แต่ว่าบอสนก พงศกรกับทั้งบอสน้อยบอสใหญ่เนาะ กับอาอาย สกุลนพรนี่ เขาบ่ได้คิดแบบซั้น ถามว่าเอิ้นว่าเฮ็ดวงหมอลำนี่คือธุรกิจ คือธุรกิจ แต่เขาเจ้าเฮ็ดธุรกิจบนพื้นฐานความมีมนุษยธรรม บนพื้นฐานความเอื้อเฟื้อเผื่อแผ่ สังเกตได้ง่ายๆ คือศิลปินมาอยู่ในวงนี่บ่มีการเซ็นสัญญา เจ้าอยากไปขอเพียงแต่เจ้าถือขันห้ามาขอขมาลาลง ค่อยปล่อยให้เจ้าไป บ่เอาผิดบ่เอาแม่น อันนี้คือความเอื้อเฟื้อเผื่อแผ่บอสนก พงศกร ที่ถ่ายทอดมาให้ลูกสาวอาอาย สกุลนพร เห็นข้อมูลข่าวสารแบบนี้และเรื่องราวดีๆ แบบนี้ เฮาก็ต้องสนับสนุนกันซั้นตั่ว เฮาต้องผลักดัน เฮาต้องนำเสนอ ป่าวประกาศ ให้คนฮู้จักความดีนก พงศกร ให้คนฮู้จักความดีของครอบครัววงเสียงวิหค อาอาย สกุลนพร ลูกสาวของพ่อนก พงศกร ซั้นตั่ว หลังจากที่นก พงศกรโพสต์ไป 5 ชั่วโมง คนเข้ามากดไลค์น่ะ 7,000 คนเข้ามาคอมเมนต์ ป๊าดโธ่ 300-400 เดี๋ยวจะไปอ่านเบิ่งดู FC แฟนคลับคิดแนวใดแด่ ห่วงใย ขอให้ทุกคนปลอดภัยนะคะ ว่าซั้น ผู้ต่อมาบอกว่า สุดยอดครับ ว่าซั้นเด้ ผู้นี้บอกว่า ข่าวกะว่าสิมาฮอดทางระยอง ว่าซั้น ขออย่าไปเป็นแบบนั้น ว่าซั้นเด้ อยากให้แม่และญาติๆ ไปค่ะ บอสอยู่ติดชายแดนสุรินทร์ค่ะ มาครับแม่ ว่าซั้นเด้ ผมสิเบิ่งแยงเองนี่นะ บอสนก พงศกร ผมสิเบิ่งแยงเอง ว่าซั้น ขอบคุณมากครับ อยากไปอยู่นะ แม่อยู่สุรินทร์ แต่มันไกลเกินลูก ว่าซั้น โอ้ยเนาะ ขอให้ทหารกล้าทุกนายปลอดภัย และพี่น้องที่อยู่ติดเขตชายแดน จงปลอดภัยทุกคนค่ะ ว่าซั้นเด้ สาธุนำเด้อจ้า ว่าซั้น ใจดีคักเนาะ เสียงวิหค พระเอกนอก พระเอกนอก ว่าซั้น พระเอกนกเจ้า สาธุ ว่าซั้นเด้ แม่หมอลำ ลูกนกใจดีหลายลูก ว่าซั้น เจ้ากะยังคือเก่าอยู่เนาะ นก พงศกร ความมักช่วยเหลือคนที่ลำบากตกทุกข์ได้ยาก เจ้ากะบ่นิ่งนอนใจ อันใดพอซ่อยได้เจ้ากะบ่มองผ่าน นี่แหละเขาจั่งเอิ้นว่าคนดีจริงๆ ท่านผู้ชม FC แฟนคลับ ก็ขอให้ทั้งสองฝั่งสองประเทศอดกลั้นเนาะ เข้าสู่โต๊ะเจรจาก็แล้วกัน เจบ่าวลาวก็ขอเป็นกลาง บ่เอนเอียงไปทางนั้น บ่เอนเอียงว่าทางนี้ บ่โทษว่าผู้นั้นผิด บ่โทษว่าผู้นี้ผิดเนาะ ก็ให้อยู่ในสองรัฐบาลเป็นผู้จัดการเองก็แล้วกัน ก็ขอให้ทุกคนหยุดเซา เจรจากันได้ก็เจรจา คันเจรจาบ่ได้ก็ซัดมันดับไปข้างหนึ่งโลดเนาะ เพราะว่ามันใช้เวลาหลายเดือนหลายฟ้าหลายปี มันยืดเยื้อยาวนาน และเกิดขึ้นซ้ำๆ ซากๆ ขอให้พี่น้องชาวไทย โดยเฉพาะแฟนหมอลำ อยู่รอดปลอดภัยหมดสู่ผู้สู่คนก็แล้วกัน คลิปนี้ขอลาท่านผู้ชมเพียงส่ำนี้ สบายดี